인생은 본질적으로 소멸을 향해 나아가는 여정입니다. 그 여정 속에서 우리는 무엇을 줬고 무엇에 마음을 빼앗기며 살아가는가? 스스로에게 이 물음을 던져본 사람은 많지 않습니다. 우리는 비교 속에서 자신을 잃고 허영으로 마음을 속이며 소유를 늘리기 위해 스스로를 소모합니다. 타인의 인정에 흔들리고 지나간 일에 발이 묶이며 오지 않은 미래의 불안에 지금 이 순간을 내어줍니다. 경쟁은 끝을 알 수 없는 피로로 이끌고 고집은 스스로 쌓은 벽이 되어 길을 막습니다. 그렇게 우리는 무엇을 얻으려 애쓰는 동안 정작 가장 소중한 것들을 흘려보냅니다. 헛된 것은 처음부터 헛된 것이 아닙니다. 그것이 헛됨으로 변하는 순간을 직시하지 못했기에 우리는 끝내 무거운 짐을 지고 살아온 것입니다. 이제 그 무게를 내려놓을 때입니다. 비교를 멈추고 허영을 비우며 소유의 굴레에서 벗어나야 합니다. 타인의 시선을 넘어 자기 내면의 목소리에 귀 기울여야 합니다. 삶의 본질은 단순함 속에 있고 평화는 비움 속에 깃듭니다. 이 영상이 그 단순하고도 명료한 진리를 향한 사유의 여정이 되기를 바랍니다. 당신의 삶에 무용한 것들을 내려놓음으로써 비로소 가벼워지고 그 가벼움 속에서 진정한 삶의 무게를 느끼게 되기를 바랍니다. 남의 삶을 닮으려는 순간 자신의 삶을 잃는다. 비교는 마음속에 조용히 스며들어 삶을 좀먹는 독입니다. 그 시작은 사소합니다. 누군가의 삶을 바라보고 그에 비해 나를 돌아보는 순간부터입니다. 처음엔 단순한 관찰일 뿐입니다. 그러나 그 관찰은 곧 불만이 되고 불만은 스스로를 깎는 칼날이 됩니다. 우리는 남의 크기와 남의 빛을 빌려 자신의 가치를 재려합니다. 그 순간 삶의 중심은 남의 손에 넘어갑니다. 비교는 멈추지 않는 사슬입니다. 한번 남의 삶을 기준으로 삼기 시작하면 그 사슬은 끝없이 이어집니다. 더 큰 집, 더 나은 직업, 더 높이 오른 사람. 끝을 알 수 없는 경쟁과 불안의 굴레 속에서 스스로를 잃습니다. 그리고 그 굴레는 결국 삶의 고통이 됩니다. 비교는 나를 향한 질문을 멈추게 하고 남의 답을 복사하도록 만듭니다. 그러나 그 답은 결코 내 삶을 채우지 못합니다. 비교는 착각을 낳습니다. 남의 것을 닮으면 나 역시 행복해질 수 있으리라는 착각입니다. 하지만 그 행복은 남의 옷을 빌려 입은 허상일 뿐입니다. 어울리지 않는 옷이 늘 불편하듯 남의 삶을 좇는 마음은 결코 편안하지 않습니다. 그러므로 비교하는 마음은 끝내 나를 소외시킵니다. 내가 누구인지, 무엇을 위해 사는지 잊게 만듭니다. 삶의 본질은 비교가 아닙니다. 비교는 방향을 흐리게 하고 걸음을 무겁게 합니다. 참된 삶은 스스로의 기준을 세우고 그 기준 안에서 자신을 다듬는 것입니다. 남의 빛에 눈이 멀면 내 안의 빛은 꺼집니다. 남의 길을 부러워하면 내 길은 보이지 않습니다. 비교의 덫에서 벗어나기 위해선 질문을 바꾸어야 합니다. 저 사람처럼 되려면 이 아니라 나는 어떤 사람이어야 하는가를 물어야 합니다. 비교는 바깥을 향한 시선이고 진정한 물음은 안을 향한 시선입니다. 그 시선이 있어야 내 삶은 단단해집니다. 누군가와 견주어 나를 정의하는 순간 나는 내 삶의 주인이 아닙니다. 삶의 주인은 자기 삶의 이유를 스스로 찾는 사람입니다. 우리는 살아가며 수없이 비교의 순간을 만납니다. 누구의 말투, 누구의 재산, 누구의 자녀, 누구의 성공. 그러나 그 모든 것은 삶의 본질이 아닙니다. 비교는 결국 허물을 낳습니다. 비교로 얻은 것은 남는 법이 없고 비교로 잃은 것은 마음의 평화입니다. 그러니 이제 마음을 거두어야 합니다. 남의 삶을 잣대로 삼지 말고 내 삶의 길이를 새겨야 합니다.
남의 빛을 부러워하지 말고 내 빛을 밝혀야 합니다. 비교는 스스로의 가능성을 가리는 그림자입니다. 그 그림자를 지우는 순간 삶은 비로소 또렷해집니다. 삶은 남보다 더 나은 것이 아니라 어제보다 더 나은 나를 만드는 것입니다. 비교는 남의 경주에 나를 세우지만 내 삶의 의미는 내 걸음에서 비롯됩니다. 그 걸음이 비록 느리더라도 스스로를 잃지 않는다면 그 길이 가장 귀한 길입니다. 이제 질문해 보세요. 나는 누구의 눈으로 내 삶을 보고 있는가? 나는 누구의 기준으로 내 가치를 매기고 있는가? 그 질문이 비교의 굴레를 끊는 첫 걸음이 될 것입니다. 남의 삶을 닮으려는 순간 자신의 삶을 잃습니다. 그리고 자신의 삶을 바로 볼 때 남의 빛은 더 이상 눈부시지 않습니다. 그제야 우리는 남의 삶이 아니라 자신의 삶을 살기 시작합니다. 비워야 빛난다. 허영은 가장 무거운 짐이다. 허영은 눈에 보이지 않지만 가장 무겁게 마음을 짓누르는 짐입니다. 겉으로는 빛나는 듯 보이지만 그 빛은 스스로의 것이 아닙니다. 남의 시선이 만들어낸 허울일 뿐 그 안은 비어 있습니다. 허영은 남에게 잘 보이고자 하는 마음의 그림자입니다. 그 그림자는 점점 짙어져 끝내 자신의 얼굴조차 알아보지 못하게 만듭니다. 허영의 본질은 욕망입니다. 존경받고 싶고 부러움을 사고 싶고 돋보이고 싶은 마음이 허영을 키웁니다. 그 마음은 끊임없이 남의 눈을 의식하게 만듭니다. 무엇을 입고 무엇을 타고 어디에 서 있는지 누구와 함께 있는지 모든 것이 남의 평가를 기준으로 움직입니다. 그러나 남의 시선은 바람과 같습니다. 그 바람에 따라 춤추는 삶은 스스로의 중심을 잃습니다. 허영은 채울수록 더 허전해집니다. 남이 부러워할 만한 것을 손에 쥐었을 때 잠시 만족이 찾아오지만 그 만족은 곧 또 다른 허전함으로 바뀝니다. 그래서 허영을 좇는 사람은 늘 더 많은 것을 원합니다. 그러나 더 많이 가진다고 해서 마음이 채워지지 않습니다. 허영은 끝이 없기 때문입니다. 남의 시선 위에 세운 행복은 결코 단단할 수 없습니다. 허영은 마음을 왜곡시킵니다. 무엇이 옳은지, 무엇이 나를 위한 길인지 보는 눈을 흐리게 만듭니다. 남에게 잘 보이는 것과 내 삶에 진정 필요한 것은 다릅니다. 하지만 허영은 그 차이를 잊게 만듭니다. 스스로를 위한다고 믿고 선택한 것들이 실은 남의 눈을 의식한 허영의 산물이었음을 뒤늦게 깨닫게 됩니다. 허영의 무서움은 그 끝이 보이지 않는다는 데 있습니다. 조금씩 허영에 물든 마음은 어느새 그 무게에 짓눌려 길을 잃습니다. 그러나 그 무게를 지운 것은 타인이 아니라 자기 자신입니다. 허영은 남의 눈이 아니라 스스로의 마음이 만들어낸 족쇄입니다. 그 족쇄를 풀지 않으면 삶은 결코 가벼워질 수 없습니다. 삶의 본질은 단순함과 진실함에 있습니다. 남의 눈을 의식하지 않고도 빛나는 것은 오직 내면의 빛입니다. 허영은 그 빛을 가립니다. 겉을 꾸미느라 정작 마음은 메말라갑니다. 그러니 허영을 비워야 합니다. 남의 시선을 내려놓고 스스로를 바라보아야 합니다. 남의 칭찬이 아닌 자신의 양심 앞에 떳떳한 삶을 살아야 합니다. 허영을 버린다는 것은 단순히 겉을 소박히 한다는 뜻이 아닙니다. 그것은 삶의 기준을 남이 아닌 나에게 돌린다는 뜻입니다. 내가 기꺼이 걸을 수 있는 길, 내 마음이 평화로운 길을 택한다는 뜻입니다. 허영은 외적인 치장을 강요하지만 진실한 삶은 마음의 평화를 요구합니다. 그리고 그 평화는 비움에서 비롯됩니다. 생각해 보세요. 지금 당신의 삶을 채우고 있는 것은 무엇입니까? 그것은 당신이 스스로 선택한 것입니까? 아니면 남의 눈을 의식해 고른 것입니까? 허영은 늘 달콤한 말로 속삭입니다. 이것을 가져야 빛날 수 있다.
저것을 가져야 인정받을 수 있다. 그러나 그 말에 귀 기울인 순간 우리는 자신의 길을 잃게 됩니다. 삶의 무게는 소유나 지위에 있지 않습니다. 그 무게는 스스로 떳떳한 마음에 있습니다. 허영을 비워야 그 마음이 드러나고 그 마음이 드러날 때 비로소 삶이 단단해집니다. 허영은 허상 위에 세운 탑입니다. 그 탑은 언젠가 무너질 수밖에 없습니다. 그러니 애써 그 탑을 더 높이 쌓으려 하지 말고 차라리 단단한 땅에 나를 세우는 쪽을 택해야 합니다. 허영을 비운 자리는 평화가 채웁니다. 남이 아닌 스스로의 눈에 부끄럽지 않은 삶, 그것이 가장 빛나는 삶입니다. 가진 것에 갇히지 말고 가진 것을 자유롭게 하라. 소유는 처음에는 필요를 채우기 위해 시작됩니다. 우리는 살아가기 위해 의식주를 구하고 삶을 편안하게 할 도구를 마련합니다. 그것은 자연스러운 일입니다. 그러나 소유는 곧 마음을 붙잡습니다. 필요를 채우기 위해 쥔 것이 어느 순간 나를 지배하기 시작합니다. 그때부터 우리는 소유의 주인이 아니라 소유의 노예가 됩니다. 소유의 무서움은 그것이 결코 멈추지 않는다는 데 있습니다. 무엇인가를 얻으면 잠시 만족하지만 그 만족은 곧 사라집니다. 그리고 또 다른 것을 손에 넣기 위해 마음은 다시 움직입니다. 그 과정에서 소유는 점점 삶의 중심이 됩니다. 무엇을 더 가질 것인가가 인생의 기준이 되고 얼마나 쌓았는가가 스스로의 가치를 재는 잣대가 됩니다. 그러나 소유는 늘 불안과 함께합니다. 많이 가질수록 잃을까 두렵고 잃을까 두려울수록 마음은 불안해집니다. 소유가 늘어날수록 자유로워지는 것이 아니라 오히려 더 얽매입니다. 마음의 평화는 소유의 크기에서 오지 않습니다. 그것은 소유에 대한 집착을 내려놓을 때 찾아옵니다. 소유는 한때 도구였지만 집착이 되면 굴레가 됩니다. 그 굴레는 스스로 걸어 들어간 감옥입니다. 감옥의 문을 잠근 것은 남이 아니라 자기 자신입니다. 그러므로 진정한 자유는 더 많이 가지는 데 있지 않습니다. 가진 것을 내려놓을 수 있는 용기, 그것이 삶을 가볍게 합니다. 삶은 소유의 크기로 평가되지 않습니다. 우리가 얼마나 많은 것을 가졌는가가 아니라 그 가진 것을 얼마나 잘 다스리며 사는가에 달려 있습니다. 많이 가진 사람도 마음이 가난할 수 있습니다. 반대로 적게 가진 사람도 마음이 부유할 수 있습니다. 소유는 숫자가 아니라 태도입니다. 무엇을 소유하느냐보다 중요한 것은 그 소유로 인해 내가 어떤 사람이 되는가입니다. 가진 것이 나를 가두는 벽이 되지 않게, 가진 것이 나를 자유롭게 하는 도구가 되게 해야 합니다. 그러기 위해선 소유의 본질을 늘 돌아보아야 합니다. 이것이 정말 내 삶에 필요한 것인가, 아니면 남의 시선과 허영을 위한 것인가. 소유는 필요를 채우기 위해 있는 것이지 삶의 목적이 되어서는 안 됩니다. 삶의 본질은 더 가지는 데 있지 않습니다. 그 본질은 가벼운 마음으로 오늘을 사는 데 있습니다. 소유의 무게에 눌려 스스로를 잃지 않아야 합니다. 스스로에게 물어보세요. 내가 가진 것은 나를 돕고 있는가 아니면 나를 얽매고 있는가? 내가 가진 것은 나를 평화롭게 하는가 아니면 불안을 키우는가? 그 질문 앞에 솔직할 때 우리는 소유의 굴레에서 한 걸음 물러설 수 있습니다. 소유의 참된 가치는 가진 것을 쓸 줄 아는 데 있습니다. 그리고 필요할 때 내려놓을 줄 아는 데 있습니다. 많이 쥐었다고 해서 그 손이 강한 것이 아닙니다. 때에 따라 놓을 줄 아는 손이 가장 강한 손입니다. 삶은 소유의 무게를 자랑하는 것이 아니라 소유의 무게를 가볍게 할 줄 아는 데서 빛이 납니다. 소유는 늘 우리에게 물음을 던집니다. 이것은 너의 삶을 채우고 있는가 아니면 너의 삶을 갉아먹고 있는가? 그 물음에 답하는 순간 소유는 더 이상 족쇄가 되지 않습니다. 그제야 우리는 가진 것에 갇히지 않고 가진 것을
자유롭게 할 수 있습니다. 타인의 인정은 바람과 같다. 붙잡을 수 없다. 인정받고자 하는 마음은 인간의 본능에 가깝습니다. 우리는 누구나 누군가에게 받아들여지고 싶고 존중받고 싶어 합니다. 문제는 그 마음이 지나쳐 삶의 중심이 될 때입니다. 타인의 인정은 삶의 목적이 될 수 없습니다. 목적이 되는 순간 우리는 스스로를 잃기 시작합니다. 인정은 타인의 시선 위에 세워진 허상입니다. 그 시선은 늘 변하고 그 평가도 흔들립니다. 오늘은 칭찬하던 이가 내일은 외면할 수 있습니다. 어제 박수를 보내던 이가 오늘은 돌아설 수 있습니다. 그 불확실한 것 위에 삶을 세우면 마음은 끝내 지칩니다. 인정을 좇는 삶은 바람을 붙잡으려는 손과 같습니다. 아무리 애써도 붙잡히지 않으며 애쓸수록 허탈함만 남습니다. 인정을 좇는 마음은 점점 스스로를 가립니다. 타인의 평가에 따라 웃고 울며 타인의 말에 따라 나를 정의하게 됩니다. 그러다 보면 나는 더 이상 내가 아닙니다. 타인이 말하는 나, 타인이 바라는 나만 남습니다. 그 순간 우리는 삶의 중심을 잃습니다. 인정은 잠시의 달콤함은 줄 수 있습니다. 그러나 그 달콤함은 오래가지 않습니다. 더 큰 인정, 더 많은 박수, 더 높은 평가를 원하게 만듭니다. 그리고 그 욕망은 끝을 모릅니다. 결국 타인의 인정은 마음을 채우는 것이 아니라 마음을 더욱 허기지게 만듭니다. 진정한 삶은 타인의 인정에서 오지 않습니다. 그 삶은 자기 양심의 평화에서 옵니다. 남이 뭐라 하든 스스로 떳떳한 길을 걷는 사람, 그 사람이 삶의 주인입니다. 타인의 시선을 따라 사는 사람은 늘 남이 내린 가치에 얽매입니다. 그러나 자신의 기준으로 사는 사람은 남의 평가에 흔들리지 않습니다. 생각해 보세요. 지금 내가 걷는 이 길은 내가 바란 길입니까? 아니면 남이 박수치는 길입니까? 그 질문 앞에 솔직해져야 합니다. 그래야 비로소 나를 위한 삶이 시작됩니다. 타인의 인정은 바람과 같습니다. 붙잡으려 하지 말고 스쳐 지나가게 두세요. 인정이 스스로 다가올 때는 기꺼이 받아도 좋습니다. 그러나 애써 붙잡으려 하지 마세요. 그 애씀은 마음을 무겁게 할 뿐입니다. 우리가 진정 바라야 할 것은 남의 인정이 아니라 내 마음속의 평화입니다. 그 평화는 타인의 박수로 얻어지지 않습니다. 그것은 오늘의 삶을 성실히 살고 내 스스로 떳떳할 때 찾아옵니다. 삶은 타인의 말로 완성되는 것이 아닙니다. 삶은 내가 스스로에게 건네는 말로 완성됩니다. 그 말이 정직하고 단단하면 타인의 인정은 필요 이상의 무게를 가지지 않습니다. 인정을 좇는 마음을 내려놓으세요. 그 순간 삶은 가벼워지고 비로소 당신 자신의 길이 보이기 시작할 것입니다. 집착은 마음을 묶는 밧줄이다. 집착은 처음엔 애씀처럼 보입니다. 무언가를 지키기 위한 노력, 무언가를 이루려는 간절함처럼 보입니다. 그러나 그 마음이 지나치면 집착으로 바뀝니다. 집착은 애씀과 달리 마음을 스스로 묶는 밧줄입니다. 그 밧줄은 점점 조여들어 끝내 자유를 잃고 평화를 잃게 만듭니다. 집착은 한 곳에 마음을 붙잡아 두는 힘입니다. 그 힘은 처음엔 나를 앞으로 나아가게 하는 듯 보입니다. 그러나 시간이 지날수록 그 힘은 나를 한자리에 묶어두고 움직이지 못하게 합니다. 집착은 흐르는 삶을 멈추게 합니다. 변화를 두려워하게 만들고 흘러가야 할 것을 억지로 쥐고 있으려 합니다. 그러나 삶은 멈출 수 없습니다. 흘러야 할 것을 붙잡는 순간 고통은 시작됩니다. 집착은 상실의 두려움에서 비롯됩니다. 사랑, 명예, 소유, 사람, 무엇이든 잃을까 두려운 마음이 집착을 낳습니다. 그러나 집착한다고 해서
그 무엇도 영원히 지켜지지 않습니다. 오히려 집착은 그 관계를 왜곡시키고 그 대상과의 거리를 멀어지게 만듭니다. 집착은 눈을 흐리게 합니다. 무엇이 나를 위한 것인지, 무엇이 이미 떠나보내야 할 것인지 구분하지 못하게 만듭니다. 그래서 집착은 불안을 키우고 스스로의 마음을 소모하게 합니다. 붙잡으려 할수록 손가락 사이로 빠져나가는 모래처럼 집착은 결국 허무만 남깁니다. 삶은 흘러가는 강물과 같습니다. 그 강물의 흐름을 막을 수는 없습니다. 막으려 애쓸수록 그 흐름은 더 거세지고 마음은 지치고 상처받습니다. 집착을 내려놓아야 합니다. 흘러야 할 것은 흐르게 두고 머물러야 할 것은 자연히 머물게 해야 합니다. 그것이 마음을 지키는 길입니다. 스스로에게 물어야 합니다. 나는 지금 무엇에 마음을 지나치게 묻고 있는가? 그것이 내 삶을 가볍게 하는가 아니면 무겁게 짓누르고 있는가? 그 물음 앞에서 솔직해질 때 비로소 집착의 밧줄을 느슨히 풀 수 있습니다. 진정한 소중함은 집착에서 오지 않습니다. 그것은 존중에서 오고 자유에서 옵니다. 마음을 억지로 묶는다고 해서 관계가 깊어지지 않습니다. 마음을 열어 흐르게 할 때 그 관계는 오히려 단단해집니다. 집착을 내려놓는 것은 잃는 것이 아닙니다. 그것은 마음의 평화를 얻는 일입니다. 내 것이 아니었던 것을 억지로 쥐려 하지 말고 내가 지켜야 할 것에 마음을 담으면 됩니다. 그러면 삶은 한결 가벼워지고 그 안에서 우리는 진짜 소중한 것이 무엇인지 알게 됩니다. 과거는 떠난 그림자, 발걸음은 앞으로. 후회는 지나간 시간을 붙잡으려는 마음입니다. 이미 멀어진 순간을 다시 돌이켜보며 그때 왜 그랬을까, 왜 그렇게밖에 하지 못했을까를 묻습니다. 그러나 그 질문은 답이 없습니다. 과거는 이미 지나갔고 다시 손에 쥘 수 없기 때문입니다. 후회는 마음을 과거에 묶습니다. 그 묶임은 현재를 흐리게 하고 앞으로 걸어갈 용기를 빼앗습니다. 우리는 이미 끝난 장면을 마음속에서 되풀이하며 스스로를 괴롭힙니다. 그러나 그 괴로움은 아무것도 바꾸지 못합니다. 후회는 때로 필요합니다. 그것은 삶을 돌아보게 하고 다시는 같은 실수를 하지 않도록 다짐하게 합니다. 그러나 후회가 오래 머물면 독이 됩니다. 그 독은 마음을 갉고 지나간 그림자에 스스로를 가두게 만듭니다. 삶은 앞을 향해 흐릅니다. 후회는 그 흐름을 거슬러 올라가려는 헛된 애씀입니다. 우리는 그 애씀에 지쳐 오늘을 잃고 내일을 잃습니다. 과거는 되돌릴 수 없지만 오늘의 태도는 바꿀 수 있습니다. 내일의 걸음은 새로 시작할 수 있습니다. 그러므로 후회는 짧을수록 좋습니다. 후회를 이기려면 마음의 물음을 바꾸어야 합니다. 왜 그랬을까가 아니라 이제 어떻게 할 것인가를 물어야 합니다. 그 물음이 오늘을 살게 하고 내일로 나아가게 합니다. 후회는 지나간 나를 돌아보는 일이지 지금의 나를 무너뜨리는 일이 되어서는 안 됩니다. 후회는 깨달음으로 이어질 때 비로소 가치가 있습니다. 그 깨달음은 오늘의 선택을 더 단단히 하고 내일의 길을 더 또렷하게 합니다. 과거는 그림자입니다. 그림자를 쫓아 걷는 사람은 결코 빛을 향해 나아갈 수 없습니다. 빛을 향해 가는 사람은 그림자를 등지고 걸어갑니다. 스스로에게 물어야 합니다. 나는 지금 어디에 마음을 두고 있는가? 지나간 일에 발이 묶여 있는가 아니면 오늘의 걸음을 다지고 있는가? 그 물음에 솔직해질 때 후회의 사슬은 풀리기 시작합니다. 삶은 되돌릴 수 없는 순간들의 연속입니다. 그 연속을 후회로 채우느냐, 깨달음으로 채우느냐는 내가 오늘 어떤 마음을 가지느냐에 달려 있습니다. 과거는 떠난 그림자입니다. 그 그림자에 머물지 말고 앞으로 걸어가야 합니다. 걸음은 앞으로 나아가는 데서 의미가 있습니다. 그 걸음을 멈추게 하는 후회는
과감히 내려놓아야 합니다. 오지 않은 일을 미리 살아 고달픈 마음. 불안은 마음속에서 미리 짊어지는 짐입니다. 아직 일어나지 않은 일을 걱정하고 아직 오지 않은 시간을 두려워합니다. 그 두려움은 상상이 빚은 그림자입니다. 그러나 우리는 그 그림자를 마치 현실처럼 여깁니다. 그래서 마음은 오늘의 평화를 잃습니다. 불안은 미래를 준비하는 마음과 다릅니다. 준비는 오늘을 다지는 것이지만 불안은 오늘을 잃는 것입니다. 준비는 마음을 단단하게 하지만 불안은 마음을 약하게 합니다. 불안은 스스로에게 묻습니다. 만약에라는 끝없는 질문으로 마음을 지치게 합니다. 불안은 통제할 수 없는 것에 마음을 내주는 일입니다. 내 힘으로 바꿀 수 없는 것을 붙잡고 그 붙잡을 수 없는 것을 놓지 않으려 애씁니다. 그 애씀은 마음의 평화를 깨뜨립니다. 삶은 원래 예측할 수 없는 것들로 가득합니다. 그 불확실함을 모두 제거하려는 순간 불안은 더 커집니다. 불안은 마음을 바깥으로 향하게 합니다. 다치지 않으려 애쓰고 잃지 않으려 조심하고 실수하지 않으려 스스로를 옥죄입니다. 그러나 그 애씀은 삶을 더 불편하게 할 뿐입니다. 오히려 마음을 닫고 삶의 숨을 막게 됩니다. 불안을 다스리는 길은 단순합니다. 마음을 지금에 두는 것입니다. 오지 않은 것을 두려워하지 말고 오늘의 걸음에 집중하는 것입니다. 지금 이 순간을 충실히 살면 미래의 불확실함도 한결 가벼워집니다. 스스로에게 물어야 합니다. 나는 지금 무엇을 두려워하고 있는가? 그 두려움은 현실인가 상상인가? 그 물음에 정직하게 답할 때 불안의 그림자는 조금씩 사라집니다. 삶은 언제나 불확실합니다. 그러나 그 불확실함 속에서도 우리는 걸음을 옮기며 하루를 살아갑니다. 그 걸음을 멈추게 하는 것은 실은 바깥의 위험이 아니라 내 안의 불안입니다. 불안은 마음속에서 키워지는 허상입니다. 그 허상에 마음을 빼앗기지 말고 오늘의 작은 일을 다하는 데 집중해야 합니다. 그 작은 일들이 쌓여 미래를 만들기 때문입니다. 오지 않은 일을 미리 살아 고달프지 마세요. 삶은 오늘에 있습니다. 오늘의 마음을 다하고 오늘의 할 일을 다하면 내일은 저절로 길을 엽니다. 채워도 허전한 이유, 방향을 잃어서다. 공허는 마음이 비어 있다는 느낌입니다. 무언가를 채우고 또 채워도 속이 허전하고 공허함은 사라지지 않습니다. 그 공허는 부족해서가 아니라 삶의 방향을 잃었기 때문에 찾아옵니다. 공허한 마음은 자꾸만 더 많은 것을 원합니다. 더 많은 소유, 더 많은 인정, 더 많은 성취. 그러나 그 모든 것을 손에 쥐어도 마음 한구석은 여전히 허전합니다. 그것은 마음이 바라는 것이 채움이 아니라 의미이기 때문입니다. 공허는 삶의 목적이 흐려질 때 깊어집니다. 무엇을 위해 이 길을 걷는지, 무엇을 위해 애쓰는지 잊을 때 공허는 조용히 마음을 파고듭니다. 겉으론 풍요로워 보여도 속은 텅 빈 듯한 허전함이 마음을 지배합니다. 공허를 메우려면 더 많이 가지려 하기보다 삶의 이유를 다시 세워야 합니다. 내가 진정 원하는 것은 무엇인지, 무엇이 나를 앞으로 걷게 하는지 물어야 합니다. 그 물음에 솔직해질 때 공허는 조금씩 물러납니다. 공허는 방향을 잃은 마음의 그림자입니다. 길을 다시 찾으면 그림자는 자연히 사라집니다. 무엇을 채울지가 아니라 어디로 걸을지가 중요합니다. 스스로에게 물어야 합니다. 나는 지금 어디로 가고 있는가? 그 길이 내 마음이 바라는 길인가? 그 물음에 답하며 걷는다면 공허는 더 이상 나를 붙잡지 못할 것입니다. 공허를 두려워하지 마세요. 그 공허는 삶이 의미를 찾으라는 신호입니다. 그 신호를 따라 삶의 이유를 다시 세우세요. 그러면 마음은 다시 단단해지고
삶은 다시 따뜻해집니다. 이겨도 남는 것은 피로와 공허뿐. 경쟁은 처음에는 성장의 자극처럼 보입니다. 누군가를 앞서기 위해 애쓰고 누군가보다 높이 오르기 위해 스스로를 다집니다. 그러나 그 경쟁이 삶의 중심이 되는 순간 우리는 끝을 알 수 없는 경주에 갇히게 됩니다. 그 경주는 멈출 수 없고 멈추면 곧 뒤처진다는 두려움에 사로잡힙니다. 경쟁은 끝이 없습니다. 한 번 이겼다고 마음이 편해지지 않습니다. 곧 더 큰 상대, 더 높은 벽이 눈앞에 나타납니다. 그리고 다시 달리고 다시 자신을 몰아붙입니다. 그 경주는 지치게 하고 끝내는 스스로를 잃게 합니다. 경쟁은 바깥을 바라보게 합니다. 남이 어디까지 갔는지, 남이 무엇을 이루었는지, 남이 나를 어떻게 보는지에 시선을 빼앗깁니다. 그 순간 내 걸음은 의미를 잃고 남의 속도를 따라가기에 급급해집니다. 그러나 그 속도는 남의 속도일 뿐 내가 걸어야 할 길은 아닙니다. 경쟁은 마음을 메마르게 합니다. 스스로를 위해 애쓴다는 마음은 점점 옅어지고 남보다 나아야 한다는 강박만 남습니다. 그 강박은 기쁨을 앗아가고 삶의 의미를 흐리게 만듭니다. 이겨도 남는 것은 잠시의 만족, 그리고 더 큰 피로와 공허뿐입니다. 삶은 남과의 경주가 아닙니다. 삶은 스스로의 걸음을 단단히 다지는 일입니다. 경쟁은 바깥의 기준을 따르는 일입니다. 그러나 진정한 삶은 자기 안의 기준을 세우고 그 기준을 따라가는 것입니다. 스스로에게 물어야 합니다. 나는 지금 누구와 경쟁하고 있는가? 그 경쟁은 내 삶을 더 단단히 하는가 아니면 나를 지치게 하고 있는가? 그 물음 앞에 정직해질 때 경쟁의 굴레에서 한 걸음 벗어날 수 있습니다. 삶은 누구를 이겼느냐가 아니라 내가 어떻게 살아왔느냐로 남습니다. 남을 이기는 것보다 어제의 나를 이기는 것이 더 큰 승리입니다. 남의 길을 부러워하며 달리는 사람은 끝없이 지치지만 자기 길을 걷는 사람은 걸음마다 평화를 얻습니다. 경쟁의 끝은 없습니다. 그러니 그 끝을 쫓아 삶을 허비하지 마세요. 경쟁에서 벗어나 자기 걸음을 스스로 다스리는 사람, 그 사람이 진정 삶의 주인입니다. 삶은 경주가 아닙니다. 삶은 한 걸음, 한 걸음을 내 마음으로 채우는 일입니다. 그 걸음에 기쁨이 깃들 때, 그 걸음에 평화가 깃들 때, 비로소 삶은 단단해집니다. 고집은 마음의 벽이다. 내려놓으면 길이 보인다. 고집은 처음에는 신념처럼 보입니다. 스스로 옳다고 믿는 것을 굽히지 않고 그 길을 지키려는 의지처럼 보입니다. 그러나 고집은 어느 순간 마음의 벽이 됩니다. 그 벽은 타인의 말을 막고 새로운 길의 빛을 막고 마침내는 스스로의 성장을 가로막습니다. 고집은 마음의 문을 닫게 합니다. 다른 이의 말에 귀를 닫고 다른 가능성에 눈을 닫습니다. 처음에는 옳은 길을 지키는 단단함이었지만 그 단단함은 점점 경직됨으로 변합니다. 고집은 스스로를 옭아매는 줄이 됩니다. 그 줄은 점점 조여들어 자신조차 숨쉬기 어렵게 만듭니다. 고집은 타인의 마음을 멀어지게 합니다. 고집을 부리는 사람 곁에는 말을 건네는 이가 줄어듭니다. 그 고립은 점점 마음을 외롭게 하고 자기 생각만을 되풀이하는 좁은 울타리를 만듭니다. 그 울타리 안에서 우리는 삶의 넓은 길을 잃게 됩니다. 고집은 스스로를 지키기 위한 방패였을지 모릅니다. 그러나 그 방패는 때로 스스로를 가두는 벽이 됩니다. 지나친 고집은 옳음이 아니라 스스로를 고립시키는 어리석음이 됩니다. 삶은 흐르는 것입니다. 흐름 속에서는 새로운 길을 보고 새로운 말을 들으며 스스로를 다듬어 갑니다. 고집은 그 흐름을 막습니다. 멈춰버린 생각은 결국 삶을 멈추게 합니다.
스스로에게 물어야 합니다. 나는 지금 무엇에 마음을 닫고 있는가? 그 마음은 나를 지키고 있는가 아니면 나를 가두고 있는가? 그 물음에 정직할 때 고집은 벽이 아니라 스스로를 다듬는 기준으로 바뀔 수 있습니다. 고집은 내려놓을 때 비로소 마음의 문이 열립니다. 그 문이 열려야 타인의 말도 들리고 삶의 다른 길도 보입니다. 그 열린 마음에서 우리는 더 큰 성장을 이룰 수 있습니다. 삶은 자기 고집을 지키는 것이 아닙니다. 삶은 필요할 때 마음을 내려놓고 다른 길을 볼 줄 아는 것입니다. 그 유연함이 삶을 더 단단하고 깊게 만듭니다. 고집은 마음의 벽입니다. 그 벽을 스스로 무너뜨릴 수 있을 때 비로소 우리는 삶의 넓은 길로 나아갈 수 있습니다. 내려놓음에서 비로소 삶이 시작된다. 우리는 살아오며 얼마나 많은 것을 붙잡고 있었는지 모릅니다. 비교로 마음을 어지럽히고 허영으로 마음을 속이며 소유로 마음을 얽매고 인정에 마음을 내주었습니다. 집착으로 흐름을 막고 후회로 과거에 머물며 불안으로 오지 않은 날을 고달프게 살아왔습니다. 공허로 삶의 이유를 잃고 경쟁으로 지치고 고집으로 마음의 벽을 세웠습니다. 그 모든 것은 우리 삶을 무겁게 하는 짐이었습니다. 그 짐을 쥐고 달리는 동안 우리는 삶의 본질을 잃었습니다. 삶은 남과 견주는 것이 아닙니다. 삶은 더 가지는 것이 아닙니다. 삶은 더 이기는 것도 아닙니다. 삶은 스스로에게 정직한 걸음을 걷는 것입니다. 이제 우리는 물어야 합니다. 나는 무엇을 내려놓아야 하는가? 무엇을 비워야 오늘이 가벼워질 수 있는가? 그 물음 앞에서 우리는 비로소 삶의 중심을 다시 세우게 됩니다. 내려놓음은 잃는 것이 아닙니다. 내려놓음은 본래 있던 것을 다시 바라보는 일입니다. 마음속 본래의 평화, 마음속 본래의 빛, 그것은 이미 우리 안에 있습니다. 단지 쓸데없는 것들에 가려 보이지 않았을 뿐입니다. 우리는 이 책을 함께 걸으며 무엇이 헛된지, 무엇이 부질없는지를 되짚어 보았습니다. 그 헛됨을 아는 순간, 삶은 조금씩 가벼워집니다. 그 부질없음을 깨닫는 순간, 삶은 조금씩 또렷해집니다. 이제는 묻는 삶이 아니라 스스로 답하는 삶을 살아야 합니다. 남의 눈에 나를 비추지 말고 내 마음의 거울에 나를 비추어야 합니다. 그 거울 앞에서 조용히 웃을 수 있다면 그 삶이 진정 값진 삶입니다. 삶은 거창한 것이 아닙니다. 작은 오늘의 선택, 작은 오늘의 태도, 그것이 모여 우리 삶의 무게가 됩니다. 무엇을 내려놓을지, 무엇을 비울지, 그것은 이제 당신의 선택입니다. 그 선택이 당신의 삶을 단단히 하고 당신의 삶을 빛나게 할 것입니다. 속마음을 감추어라. 사람들은 본능적으로 상대의 마음을 읽고자 한다. 당신이 무엇을 생각하고 있는지, 무엇을 두려워하는지, 무엇을 갈망하는지 알고 싶어 한다. 그리하여 그것을 약점으로 삼거나 자신의 이익을 위해 이용하려 한다. 속마음을 쉽게 드러내는 이는 스스로 방패를 벗어 던지고 전장에 나서는 것과 다르지 않다. 말과 표정, 몸짓 하나하나에 그 사람의 진심이 스며 있다. 그 진심을 읽은 상대는 당신의 허를 찌를 기회를 엿본다. 그러므로 마음을 쉽게 열어젖히지 마라. 속내를 드러내지 않는 것, 그것은 가장 단순하지만 가장 강력한 자기 보호다. 속마음을 감추는 것은 거짓이 아니다. 오히려 그것은 자신을 지키는 정직한 태도다. 세상은 당신이 드러내 보인 만큼 당신을 평가하고 당신이 감춘 만큼 당신을 존중한다. 노출은 가치를 깎고 신비는 가치를 더한다. 많은 사람들은 스스로를 드러내 보이며 인정받고자 한다.
하지만 인정은 한순간의 기쁨을 줄 뿐 오래도록 존중받게 하지는 않는다. 반면 침묵과 절제는 사람들로 하여금 당신을 헤아릴 수 없게 만들고 그 헤아릴 수 없음이 곧 존중으로 이어진다. 사람들은 자신이 이해한 것은 가볍게 여기고 이해하지 못한 것은 두렵게 여기며 숭배한다. 그러니 속마음을 쉽사리 드러내지 마라. 속마음이 감춰질수록 당신의 무게는 더해진다. 말을 아끼는 사람은 신비롭다. 침묵은 종종 가장 강렬한 언어가 된다. 당신이 쉽게 웃지 않고 쉽게 분노하지 않고 쉽게 자신의 속내를 말하지 않을 때 사람들은 당신을 두렵게 생각한다. 그리고 그 두려움은 결코 악의가 아니라 존중과 경계심으로 이어진다. 말과 감정, 의도를 절제하면 그 절제가 곧 힘이 된다. 물속에서 잉크를 뿜어 자신을 숨기는 오징어처럼 필요할 때는 마음의 안개를 드리워라. 그 안개 속에서 당신은 스스로를 보호하고 상대는 당신을 섣불리 넘보지 못한다. 속마음을 감추는 사람은 상대의 호기심을 끊임없이 자극한다. 사람들은 잘 모르는 것에 대해 과대평가하는 습성이 있다. 익숙한 것은 시들어 보이고 신비로운 것은 빛나 보인다. 이국적인 물건이 평범한 것보다 비싸고 알지 못하는 철학은 알기 쉬운 지혜보다 더 높이 평가되듯이 사람들은 당신을 잘 모를수록 당신을 더 높이 본다. 당신의 진심을 모두 드러내면 그 순간부터 사람들은 당신을 만만히 여기기 시작한다. 그들은 당신을 깎아내리거나 당신의 허를 찌르거나 당신의 약점을 조롱하려 들 것이다. 그러나 당신이 스스로를 감출 줄 안다면 사람들은 쉽게 당신을 함부로 하지 못한다. 속마음을 감추는 것은 고독을 동반한다. 때로는 마음을 나누고 싶고 진심을 털어놓고 싶을 때도 있을 것이다. 그러나 세상은 결코 당신의 진심을 있는 그대로 받아들이지 않는다. 진심은 약점이 되고 약점은 이용의 대상이 된다. 그러니 당신의 진심은 스스로의 가슴 속에 깊이 묻어라. 당신이 그것을 꺼낼 사람은 오직 당신 스스로뿐이어야 한다. 가장 친한 친구에게도 가장 사랑하는 이에게도 속마음의 전부를 내주지 마라. 한 번 내어준 마음은 결코 다시 거두어 들릴 수 없고 한 번 드러난 약점은 결코 다시 감출 수 없다. 신비는 존중을 낳는다. 사람들은 자신이 이해하지 못하는 것을 높이 평가하고 자신이 이해한 것은 시시하게 여긴다. 그들은 신비를 숭배하고 신비를 지닌 이를 두려워한다. 그러므로 속마음을 감추어라. 말을 아끼고 표정을 절제하며 자신의 뜻을 쉽게 내보이지 마라. 필요할 때만 그것도 아주 조금씩만 드러내라. 당신의 말 한마디, 당신의 눈빛 하나, 당신의 침묵 한순간이 더 큰 힘을 가지게 될 것이다. 속마음을 감추는 것은 단지 다른 사람을 경계하기 위함이 아니다. 그것은 스스로를 단련하기 위한 길이기도 하다. 마음을 숨기며 살아가는 동안 당신은 침묵 속에서 자신을 더 깊이 들여다보게 된다. 다른 사람의 시선을 두려워하지 않게 되고 스스로에게 충실해진다. 당신은 말이 아닌 행동으로, 설명이 아닌 결과로 자신을 증명하게 될 것이다. 속마음을 감춘 사람만이 진정한 자유를 누린다. 그는 세상 누구에게도 마음의 약점을 잡히지 않기에 세상 누구에게도 휘둘리지 않는다. 그러나 속마음을 감출 줄 아는 이는 단지 침묵하는 자가 아니다. 필요할 때는 말하고 필요할 때는 웃으며 필요할 때는 분노할 줄도 안다.
그러나 그 모든 것조차도 철저히 절제된 것이다. 그는 결코 충동적으로 속내를 드러내지 않는다. 그의 침묵은 무지에서 오는 것이 아니며 그의 절제는 두려움에서 오는 것이 아니다. 그것은 자신에 대한 깊은 신뢰와 세상에 대한 날카로운 통찰에서 비롯된다. 속마음을 감출 줄 아는 이는 자기 운명을 스스로 개척해 나가는 사람이다. 그는 세상이 자신의 마음을 넘보지 못하게 하고 자신이 세상의 마음을 읽어낸다. 그리하여 그는 조용히 그러나 누구보다도 강하게 세상을 살아간다. 상대의 욕망을 읽어라. 사람은 본능적으로 부족한 것을 갈망하며 살아간다. 이미 손에 쥔 것은 금세 그 가치를 잃어버리고 손에 닿지 않는 것은 더 간절하게 바라본다. 그래서 지혜로운 이는 언제나 상대의 욕망을 읽는다. 그 욕망은 그 사람을 움직이는 힘이고 마음을 지배하는 불꽃이다. 당신이 상대의 욕망을 꿰뚫어 볼 수 있다면 그 순간부터 당신은 그 사람을 움직이는 숨은 손이 된다. 사람의 욕망은 결코 드러난 대로 단순하지 않다. 표면적으로는 돈을 원한다고 하지만 그 안에는 인정받고 싶은 갈망이 숨어 있다. 명예를 추구하는 이의 마음 속에는 권력을 얻고자 하는 야심이 깃들어 있다. 때로는 작은 호의를 베풀며 감사받고자 하는 마음조차 결국은 자신이 더 나은 존재임을 증명하고자 하는 욕망의 변주다. 그러므로 욕망을 읽는다는 것은 단지 겉으로 보이는 바람을 헤아리는 것이 아니다. 그 사람의 마음 깊은 곳, 스스로조차 자각하지 못하는 결핍과 갈구를 읽어내는 일이다. 사람들은 자신이 무엇을 원하는지 또렷이 알지 못하는 경우가 많다. 그러나 지혜로운 사람은 상대조차 알아차리지 못한 그 욕망의 뿌리를 찾아낸다. 그리고 그 욕망을 조용히 자극한다. 갖지 못한 것을 더욱 귀하게 여기게 하고 이루기 어려울수록 간절히 바라게 한다. 욕망은 채우기 어렵고 멀리 있을수록 더욱 커지는 법이다. 그 욕망을 한 걸음 앞으로 내밀듯 보여주면서도 손에 닿지 않게 거리를 두는 것. 그것이야말로 사람을 움직이는 가장 은밀하고도 강력한 기술이다. 욕망을 이용한다는 것은 결코 악한 마음으로 사람을 농락하라는 뜻이 아니다. 오히려 그것은 사람을 다루는 고도의 배려이며 관계를 이끄는 섬세한 기술이다. 욕망은 사람을 살아가게 하는 힘이고 당신은 그 힘을 읽고 존중하며 길을 열어주는 안내자가 될 수 있다. 때로는 그 욕망을 스스로 깨닫게 도와주고 때로는 그 욕망을 이루도록 조력하며 때로는 그 욕망의 그림자를 거울 삼아 스스로를 다스리게 한다. 그리하여 상대는 당신을 의지하고 당신은 그 사람을 조용히 이끌게 된다. 욕망을 읽는 이가 또 하나 명심할 것은 욕망은 끝이 없다는 진리다. 사람은 한 가지를 이루면 곧 또 다른 것을 갈망한다. 그래서 지혜로운 이는 욕망을 충족시켜 주기보다 욕망의 방향을 바꾸어 준다. 아무것도 없는 허공을 좇는 대신 자기 안의 중심으로 향하도록 이끌어 준다. 욕망이 바깥을 향할수록 사람은 흔들리고 고달프지만 욕망이 내면을 향할 때 비로소 평온에 닿기 때문이다. 당신은 상대의 욕망을 읽을 줄 알아야 한다. 그리고 그 욕망을 바로잡을 줄 알아야 한다. 상대의 욕망을 부추겨 그를 망치기보다 그 욕망을 이끌어 그에게 더 나은 길을 보여주는 사람이 되라. 욕망을 읽되 그 욕망에 휘둘리지 말고 그 욕망의 불길을 어둠이 아니라 빛을 향해 돌려주어라.
그것이 진정한 지혜의 기술이다. 사람들은 욕망의 포로가 되기 쉽다. 스스로 욕망을 다스리지 못하기 때문이다. 그러므로 당신이 상대의 욕망을 읽을 수 있다면 당신은 그를 움직일 수 있다. 그러나 그 힘을 오로지 이기심과 계산으로 쓰지 마라. 사람을 움직이는 가장 위대한 힘은 그 욕망을 존중하고 길을 열어주는 따뜻한 의지에서 비롯된다. 욕망을 읽는 일은 또한 스스로를 읽는 일이다. 당신의 마음속 욕망은 무엇인가? 당신은 무엇을 갈망하며 무엇을 이루고자 애쓰는가? 욕망을 읽을 때 당신은 세상을 읽고 스스로를 읽게 된다. 그리하여 세상과 자신을 함께 다스릴 수 있게 된다. 욕망을 다스릴 수 있을 때 비로소 당신은 세상의 주인이 된다. 시간과 말을 절제하라. 우리가 가진 것 중에서 가장 소중한 것은 시간이다. 시간은 돈보다 귀하고 명예보다 무겁다. 시간이 없으면 부도, 건강도, 사랑도 그 어떤 것도 존재할 수 없다. 그럼에도 사람들은 가장 소중한 이 시간을 가장 가볍게 다룬다. 중요하지도 않은 일에, 사소한 부탁에, 자신과는 무관한 소란에 시간을 내어주며 삶을 낭비한다. 그리하여 결국 남는 것은 지친 몸과 후회뿐이다. 지혜로운 이는 자신의 시간을 함부로 내어주지 않는다. 그는 먼저 이 일이 내 삶에 필요한지, 이 부탁이 내 삶에 어울리는지 스스로에게 묻는다. 쓸데없는 일을 떠맡는 사람은 공명심에 사로잡히거나 거절하지 못하는 약함에 지배된다. 하지만 그렇게 떠맡은 일들은 결국 자신을 질식시키고 삶을 무겁게 한다. 다른 이의 기대에 끌려다니며 자신을 잃고 다른 이의 박수를 좇다 결국 고독에 빠진다. 그러니 당신의 시간을, 당신의 에너지를 쉽게 내주지 마라. 무엇을 위해, 누구를 위해 쓰는지 깊이 생각한 뒤에 움직여라. 말도 그렇다. 말은 시간과 같다. 한번 내뱉은 말은 다시 거둘 수 없고 그 말은 당신의 무게를 대신한다. 허풍은 스스로를 가볍게 만들고 쓸데없는 말은 스스로를 피로하게 한다. 자신의 성과를 떠벌리는 사람은 결국 그 성과마저 조롱거리가 된다. 자신의 역할을 부풀리는 사람은 결국 그 거짓의 무게에 짓눌린다. 그러나 말을 아끼는 이는 자신을 보호하고 절제 속에서 힘을 얻는다. 사람들은 시끄러운 일을 경멸하고 조용한 일을 존중한다. 허황된 말보다 조용한 실천이 더 큰 울림을 주기 때문이다. 쓸데없는 일을 떠맡는 것은 쓸데없는 말을 떠벌리는 것과 같다. 그것은 결국 자신을 가볍게 만들고 스스로를 무너뜨리는 일이다. 지혜로운 이는 스스로를 무겁게 하기 위해 말과 일을 절제한다. 그는 작은 일에 얽매이지 않으며 작은 말에 흔들리지 않는다. 그는 자신이 걸어가야 할 길을 안다. 그러므로 그 길에 필요 없는 짐을 내려놓고 필요 없는 말은 삼킨다. 그의 침묵과 절제는 곧 품격이 되고 그 품격이 곧 힘이 된다. 사람들은 말 많고 분주한 일을 처음에는 신기해하고 곧 가볍게 여긴다. 반면 조용히 자신의 할 일을 묵묵히 하는 이는 시간이 흐를수록 그 무게가 더해진다. 그러니 당신은 허황된 명예나 헛된 인정에 흔들리지 마라. 쓸데없는 일을 떠맡아 자신을 소모하지 마라. 삶은 짧고 해야 할 일은 많다. 당신의 시간과 말은 오직 그 가치 있는 일에만 바쳐라. 그것이 당신의 하루를, 당신의 삶을 무겁게 만든다.
쓸데없는 일을 떠맡는 것은 남의 시선을 위해 자신을 희생하는 것이다. 그러나 사람들의 시선은 한순간이고 당신의 삶은 평생이다. 당신의 삶은 당신의 것이다. 그 누구의 박수나 기대에 휘둘릴 필요가 없다. 당신의 시간을 당신의 손에 쥐어라. 당신의 말을 당신의 마음에 담아라. 그리고 필요한 순간에만 그것을 꺼내라. 그리하여 당신의 시간과 말이 빛나는 칼날이 되어 세상과 자신을 함께 지켜내게 하라. 적과 친구를 구분하라. 사람들은 흔히 우정을 영원할 것이라 믿고 적대도 영원할 것이라 착각한다. 하지만 세상에 영원한 우정은 없고 영원한 적대도 없다. 오늘의 친구가 내일 가장 무서운 적이 될 수 있으며 오늘의 적이 내일 가장 든든한 동지가 될 수도 있다. 이것이 세상의 이치다. 그러므로 당신은 사람을 대할 때 관계의 고정된 틀에 스스로를 가두지 마라. 친구에게는 약점을 함부로 내주지 말고 적에게는 화해의 문을 닫아 걸지 마라. 마음의 문을 언제든 열고 닫을 수 있는 사람만이 세상과 관계를 지혜롭게 맺어간다. 우정은 한순간의 따뜻함에서 시작하지만 그 끝은 예측할 수 없다. 사람은 변하고 환경은 변하며 마음은 변한다. 친구라고 해서 당신의 마음을 끝까지 지켜줄 것이라 믿지 마라. 오늘 웃으며 당신과 술잔을 기울인 사람이 내일 당신의 약점을 세상에 드러낼지도 모른다. 사람의 마음은 약속보다 약하고 순간의 이익 앞에서 흔들리기 쉽다. 그러므로 우정이 깊다고 해서 경계를 풀지 마라. 당신의 속마음을, 당신의 비밀을, 당신의 약점을 쉽게 내보이지 마라. 속내를 모두 보여주고 마음을 털어놓으면 언젠가 그 마음이 무기가 되어 돌아올 수도 있다. 그때 당신은 스스로 내어준 약점에 스스로 상처받게 될 것이다. 적에게도 문을 닫지 마라. 오늘 당신과 등을 돌린 이가 내일은 손을 내밀어 올 수도 있다. 사람의 마음은 물결처럼 흔들리고 세상의 흐름은 바람처럼 바뀐다. 적과의 문을 영원히 닫아 걸면 당신은 스스로 길을 좁히는 셈이다. 가장 안전한 길은 언제나 화해의 길을 열어두는 것이다. 적이더라도 언제든 손을 맞잡을 수 있도록 말 한마디, 눈빛 하나를 남겨두어라. 복수의 기쁨은 잠시지만 화해의 평화는 오래 지속된다. 상대를 무너뜨린 쾌감은 사라지고 그 대가로 남는 것은 종종 더 큰 고통이다. 그러니 적에게도 길을 닫지 마라. 그 길이 언젠가 당신을 구할 수도 있다. 사람들은 복수를 꿈꾸며 그것을 위안 삼는다. 하지만 복수는 결국 스스로의 발목을 잡는 짐이 된다. 당신이 복수를 준비하는 동안 상대는 그 무게에서 벗어나 자유로워지고 당신은 그 복수의 불길 속에 갇힌다. 진정한 복수는 성취다. 당신이 더 크게, 더 높이, 더 깊이 성장하는 것. 그것이 당신을 무너뜨리려 했던 이들에게 가장 큰 고통이 된다. 성공은 복수의 최선의 길이다. 성공은 당신을 비웃던 자들의 웃음을 멈추게 하고 당신을 무시했던 자들의 눈빛을 바꾸게 한다. 당신의 영광은 그들의 시기를 고통으로 바꾸고 당신의 성취는 그들의 경멸을 부러움으로 바꾼다. 적과 친구를 구분하는 일은 단순히 사람을 나누는 일이 아니다. 그것은 당신이 세상과 맺는 관계의 방식을 결정하는 일이다. 친구라 해서 지나친 믿음을 주지 말고 적이라 해서 영원히 미워하지 마라. 그 두 극단 사이에서 당신은 균형을 잡아야 한다.
그 균형이야말로 당신을 지켜주고 당신의 길을 넓히고 당신의 품격을 높여준다. 사람들은 흔히 감정에 휘둘리고 그 감정 속에서 관계를 망친다. 하지만 지혜로운 이는 감정을 다스리고 관계를 다스린다. 그는 사람의 마음이란 변한다는 것을 알고 그 변화 속에서 스스로를 지킨다. 오늘의 친구에게 약점을 맡기지 마라. 내일의 적에게 복수의 칼날을 겨누지 마라. 세상은 그리 단순하지 않다. 그리고 사람의 마음은 그리 변하지 않을 것처럼 보여도 가장 쉽게 변하는 것이다. 그러니 적과 친구의 경계를 마음에 새기되 그 경계 너머의 문은 언제든 열고 닫을 수 있도록 준비하라. 그리하여 당신은 누구에게도 약점을 잡히지 않고 누구에게도 복수의 칼을 휘두르지 않으며 오직 스스로의 품격과 힘으로 관계를 다스리는 사람이 된다. 결점을 매력으로 바꿔라. 세상에 완전한 사람은 없다. 누구에게나 결점은 있고 그 결점은 삶의 한 조각이자 흔적이다. 그러나 사람들은 그 결점을 부끄러워하며 감추기에 급급하다. 숨기려 하면 할수록 결점은 더욱 두드러지고 부끄러워하면 할수록 결점은 약점이 된다. 그러므로 결점을 숨기려 하지 마라. 결점을 드러내되 그것을 당신만의 매력으로 바꾸어라. 그것이야말로 결점을 넘어서는 지혜다. 결점은 어리석은 이를 무너뜨리지만 지혜로운 이를 빛나게 한다. 사람들은 본능적으로 다른 이의 결점을 찾으려 한다. 그 결점을 비웃고 그 결점을 헐뜯고 그 결점을 무기로 삼으려 한다. 그러나 지혜로운 이는 그 결점을 스스로의 손에 쥔다. 그는 결점을 먼저 인정하고 그 결점을 통해 사람들의 시선을 이끈다. 결점이 공격의 표적이 되는 것이 아니라 오히려 그를 돋보이게 하는 표지가 되는 순간이다. 결점을 숨기려 할 때 사람들은 그 결점을 찾아내려 혈안이 된다. 구름 한 점이 태양을 가리듯 작은 결점 하나가 당신의 모든 장점을 가리려 한다. 그러나 결점을 숨기지 않고 드러내면 그 결점은 더 이상 약점이 되지 않는다. 그 결점은 당신의 진솔함이 되고 당신의 용기가 되고 당신의 품격이 된다. 사람들은 숨기는 자를 의심하고 드러내는 자를 존중한다. 그러니 결점을 숨기지 마라. 결점을 부끄러워하지 마라. 결점을 당신만의 색깔로, 당신만의 힘으로 바꾸어라. 결점은 고치거나 가리거나 이용해야 한다. 고칠 수 있다면 고치되 고치기 어려운 것은 가리지 말고 이용하라. 로마의 줄리어스 시저는 자신의 대머리를 월계관으로 감쌌다. 그 월계관은 단순한 장식이 아니라 그의 영광의 상징이 되었다. 대머리는 약점이 아니라 그의 위대함을 드러내는 표시가 되었다. 결점은 이처럼 숨기는 순간 약점이 되지만 드러내는 순간 강점이 된다. 당신의 결점도 그렇게 바꾸어라. 그 결점을 헐뜯을 자들의 손에 넘겨주지 말고 그 결점을 스스로의 손에 쥐어라. 사람들은 다른 이의 결점을 재빨리 찾아내려 한다. 그들은 당신의 눈에 있는 작은 티끌을 보며 조롱하려 한다. 그러나 그들은 당신의 장점은 보지 않는다. 그러니 그들의 시선에 흔들리지 마라. 결점은 누구에게나 있다. 결점이 없는 척하려 할수록 당신은 더 가벼워지고 더 위태로워진다. 결점을 먼저 인정하고 그 결점을 당신의 매력으로 바꾸어라. 그 결점이 오히려 당신을 돋보이게 하는 힘이 될 것이다. 결점은 당신의 진짜 모습이다.
그 결점을 외면하지 말고 그 결점 속에서 자신을 단련하라. 결점은 스스로를 다듬는 거울이다. 그 거울 속에서 당신은 자신을 더 깊이 보고 더 단단해질 수 있다. 결점을 매력으로 바꿀 줄 아는 이는 그 결점을 두려워하지 않는다. 그는 결점을 삶의 한 부분으로 껴안고 그 결점 위에 자신의 힘을 세운다. 그리하여 결점조차도 그의 무게가 되고 품격이 된다. 사람들은 완벽한 일을 시기하고 결점을 품은 이를 좋아한다. 왜냐하면 결점을 품은 이는 인간적이고 결점을 숨기지 않는 이는 진실하기 때문이다. 그러니 결점을 숨기지 마라. 그 결점을 먼저 품고 그 결점을 당신의 힘으로 만들어라. 그것이 당신을 사람들 사이에서 빛나게 한다. 그것이 당신을 약점 없는 사람보다 더 강하게 한다. 단호하라. 완성된 것만을 내보여라. 결단을 미루는 이는 스스로의 길을 가로막는다. 세상은 결단하지 못한 자에게 가장 큰 대가를 치르게 한다. 때로는 성급한 결정보다 결정을 내리지 못해 잃는 것이 더 크다. 전장은 움직이는 자에게는 기회가 따르지만 망설이는 자에게는 패배만이 기다린다. 그러니 당신은 단호하라. 생각하고 판단하고 결정했으면 망설이지 마라. 그 단호함이 당신을 구하고 당신을 성공으로 이끈다. 단호한 이는 기회를 스스로 만들고 기회를 스스로 지킨다. 그는 남의 등을 떠밀려 움직이지 않는다. 그는 스스로 길을 정하고 스스로 발을 내디딘다. 그 단호함은 행동을 낳고 행동은 자신감을 키운다. 자신감은 다시 단호함을 불러오고 이 순환 속에서 그는 강해진다. 망설이는 이는 결국 남의 뜻에 휘둘리고 남의 손에 운명을 맡긴다. 그러니 당신은 단호하라. 스스로의 뜻을 따르고 스스로의 길을 걸어라. 결정하지 못해 잃는 것보다 단호히 나아가 얻는 것이 낫다. 단호함은 결정에서만 필요한 것이 아니다. 당신이 세상에 내보이는 모습에서도 단호해야 한다. 무엇이든 완성되기 전에는 세상에 내보이지 마라. 미완의 것은 조롱을 낳고 의심을 낳으며 그릇된 평가를 낳는다. 사람들은 처음 본 인상을 쉽게 지우지 못한다. 당신이 미완의 것을 보여주면 그 부족한 모습이 그들의 기억에 새겨지고 완성된 모습을 보아도 그 부족함의 기억이 그림자처럼 따라붙는다. 그러므로 완성되기 전에는 세상에 내보이지 마라. 마치 자연이 때가 되기 전에는 결코 꽃을 피우지 않듯 당신도 그리하라. 미완의 것을 보여주면 사람들은 호기심을 보이는 척하지만 사실은 당신의 부족함을 찾으려 든다. 그 부족함은 조롱의 빌미가 되고 당신의 무게를 가볍게 만든다. 그러나 완성된 것을 내보이면 그들은 그 완성 속에서 당신의 무게를 보고 당신의 힘을 느낀다. 그들은 당신을 함부로 평가하지 못하고 그 완성 속에서 존중을 배운다. 그러니 무엇이든 완성되기 전에는 입을 다물고 눈을 감고 손을 거두라. 세상에 내보일 준비가 될 때 비로소 보여주어라. 그 순간 당신의 말과 행위, 작품과 성취는 더 큰 울림을 가진다. 완성되지 않은 것은 그 자체로 약점이다. 아무리 큰 뜻도 아무리 귀한 일도 미완의 모습으로는 세상에 힘을 주지 못한다. 세상은 완성을 존중하고 미완은 의심한다. 그러니 당신은 완성으로 스스로를 증명하라. 말보다 행동으로, 설명보다 결과로, 계획보다 성취로 당신을 드러내라.
그리하여 당신의 말 한마디, 당신의 행위 하나가 더 큰 힘을 가지게 하라. 단호하라. 결정에 단호하고 완성에 단호하고 당신의 길에 단호하라. 그 단호함이 당신을 지켜주고 당신의 길을 넓혀준다. 세상은 단호한 일을 두려워하고 단호한 일을 존중한다. 그 단호함이야말로 세상과 스스로를 다스리는 가장 큰 힘이다. 성공이 최고의 복수다. 사람들은 마음속에 복수를 꿈꾼다. 자신을 깎아내린 이에게, 자신을 무시한 이에게, 자신을 비웃은 이에게 상처를 되돌려주고 싶어 한다. 하지만 복수의 불길은 결국 자신을 태운다. 그 불길 속에서 상대는 자유로워지고 당신은 그 불길 속에 갇힌다. 그러므로 진정한 복수는 다름 아닌 성공이다. 당신의 성취가, 당신의 영광이, 당신의 깊어진 무게가 가장 큰 복수가 된다. 성공은 말이 필요 없다. 당신을 깎아내리던 이들은 당신의 성취 앞에 말없이 고개를 숙인다. 당신을 무시하던 이들은 당신의 영광 앞에 스스로 초라해진다. 성공은 당신을 증명하는 가장 조용하고 가장 강력한 언어다. 말로 복수를 꿈꾸지 마라. 행동으로, 성취로, 결과로 증명하라. 그것이야말로 당신을 괴롭히던 이들에게 가장 큰 고통을 안겨준다. 사람들은 시기심 속에 산다. 당신이 성공할 때마다, 당신의 이름이 높아질 때마다 시기심은 그들을 조용히 갉아먹는다. 시기심은 한 번만 사람을 고통스럽게 하지 않는다. 당신의 명성이 울려 퍼질 때마다, 당신의 성취가 빛날 때마다 그들은 매번 새롭게 고통받는다. 그러므로 복수를 꿈꾸기보다 성공을 꿈꾸어라. 성공은 영원한 복수이고 성공은 영원한 승리다. 성공이 최고의 복수인 이유는 그 성공이 당신을 자유롭게 만들기 때문이다. 당신은 더 이상 복수의 불길에 매이지 않는다. 당신은 더 이상 상대의 시선에 얽매이지 않는다. 당신은 오직 스스로의 길 위에 선다. 그 성공은 당신을 억누르던 모든 시선과 조롱을 무너뜨리고 당신을 더 높은 자리로 이끈다. 그리하여 당신은 말이 아니라 성취로, 분노가 아니라 품격으로 복수를 이룬다. 그러나 성공을 복수의 수단으로만 생각하지 마라. 성공은 그 자체로 존귀하다. 성공은 당신의 길을 넓히고 당신의 마음을 키우고 당신의 품격을 높인다. 당신은 누구를 짓밟기 위해 성공하는 것이 아니라 스스로를 빛내기 위해 성공한다. 그 빛이 너무도 강해 당신을 무시하던 이들의 그림자를 사라지게 하는 것뿐이다. 성공은 조용하다. 그 성공의 무게는 말이 필요 없다. 당신이 스스로를 증명할 때 세상은 자연스럽게 당신을 인정한다. 그 인정은 당신이 요구하지 않아도, 당신이 외치지 않아도 주어진다. 그러니 말이 아니라 성취로 싸우고, 분노가 아니라 성취로 이기며, 상처를 되갚는 대신 성취로 자신을 증명하라. 마지막으로 명심하라. 성공은 가장 조용한 복수지만 가장 오래가는 복수다. 당신이 성공할 때 당신은 더 이상 복수를 꿈꾸지 않게 된다. 그저 당신의 길을 묵묵히 걷게 될 뿐이다. 그리고 그 길 끝에서 당신을 무너뜨리려 했던 이들은 사라지고 당신만이 남는다. 성공은 당신의 모든 복수를 대신하고 당신의 모든 상처를 치유하며 당신의 이름을 남긴다. 그러니 복수를 잊고 성공을 꿈꾸어라. 그것이 가장 지혜로운 이의 길이다.
모든 만남은 운명이지만 진정한 인연은 지혜에서 태어난다. 세상은 사람들로 가득하다. 그러나 모든 이가 우리의 곁에 머물 자격이 있는 것은 아니다. 어떤 이는 따뜻한 미소로 마음을 채우고 어떤 이는 조용한 상처를 남긴다. 인생은 만남과 이별의 연속 속에서 우리가 누구와 손을 잡고 누구와 길을 함께 걸을지를 묻는다. 사람을 알아보는 눈은 단순한 관찰이 아니라 삶의 방향을 결정하는 지혜다. 책은담은 말한다. 사람의 마음을 읽는 이는 길을 잃지 않는다. 웃음과 분노, 감춤과 드러냄, 그리고 인내. 이 5가지 시선을 통해 사람을 바라보면 그들의 진짜 모습이 드러난다. 외모는 꾸밀 수 있지만 내면은 숨길 수 없다. 말은 위장할 수 있지만 고난 앞에서의 태도는 진실을 말한다. 이 지혜는 단순히 사람을 판단하는 도구가 아니라 우리 자신을 더 깊이 이해하고 더 나은 인연을 맺는 길로 안내한다. 그러니 지금 마음의 문을 열고 사람을 읽는 5가지 지혜를 탐구해 보자. 웃음은 단순한 표정이 아니다. 그것은 그 사람의 가치관과 공감의 깊이를 드러낸다. 예를 들어 동료의 실수를 웃음거리로 삼는 사람은 그 순간 자신의 이익을 타인의 고통 위에 놓는다. 반면 친구의 작은 성공에 진심으로 기뻐하는 사람은 나눔의 마음을 지녔다. 이 차이는 관계의 지속성을 결정한다. 웃음은 가벼워 보이지만 그 안에 담긴 의도는 무겁다. 탈무드는 이렇게 말한다. 웃음은 마음의 거울이다. 그 거울이 맑은지 탁한지 보라. 누군가의 웃음을 살피면 그의 마음이 어디로 향하는지 알 수 있다. 진심 어린 웃음은 사람을 잊고 허울뿐인 웃음은 거리를 만든다. 그러니 누군가를 만났을 때 그가 무엇에 웃는지, 그 웃음이 따뜻한지, 차가운지 주의 깊게 살펴보라. 그 순간 그의 진짜 모습이 드러난다. 분노는 감정의 칼이다. 누구나 화를 낼 수 있지만 무엇에 분노하고 어떻게 그 분노를 표현하는지는 그 사람의 내면을 적나라하게 보여준다. 의로운 일에 분노하는 이는 자신보다 더 큰 가치를 지키려는 사람이다. 예를 들어 불공정을 보고 참지 못하는 이는 정의를 소중히 여긴다. 반면 자신의 자존심이 상처받았다고 세상을 적으로 돌리는 이는 결국 타인을 해친다. 노자는 말했다. 분노를 다스리는 자는 강보다 단단하다. 분노의 순간에 침착함을 유지하고 그 칼을 휘두르기보다 내려놓는 이는 신뢰를 쌓는다. 분노는 사람의 크기를 가늠하는 척도다. 직장에서 상사의 부당한 대우에 침묵하며 참는 이는 때로 내적 강인함을 보여주지만 그 분노가 억눌린 원망으로 변질될 수도 있다. 반대로 동료의 억울함을 위해 목소리를 내는 이는 공동체를 위한 용기를 지녔다. 분노의 표현 방식도 중요하다. 소리를 지르며 감정을 쏟아내는 이는 순간의 통쾌함을 얻을지 몰라도 관계에 상처를 남긴다. 차분히 문제를 해결하려는 이는 장기적인 신뢰를 얻는다. 분노는 약자의 무기다. 지혜로운 이는 분노를 지배한다. 누군가의 분노를 살피면 그의 마음이 무엇을 향하는지, 어떤 가치를 우선하는지 알 수 있다. 분노는 감정을 드러내는 순간이지만 그 안에서 사람의 깊이가 드러난다. 겉으로 드러나는 모습은 누구나 꾸밀 수 있다. 그러나 감추는 것에는 진심이 담긴다. 타인의 약점을 덮어주는 이는 연민의 마음을 지녔다.
반면 자신의 허물을 감추기 위해 남을 비판하는 이는 언제든 배신할 수 있다. 책은담은 말한다. 비밀을 지키는 자는 사람을 지킬 줄 안다. 누군가의 비밀을 소중히 여기는 이는 신뢰의 씨앗을 심는다. 무엇을 감추는지 보면 그 사람이 무엇을 가장 소중히 여기는지 알 수 있다. 예를 들어 친구의 실수를 덮어주며 조용히 격려하는 사람은 타인의 존엄을 존중한다. 반면 자신의 잘못을 감추기 위해 동료를 비판하는 이는 이기적인 마음을 드러낸다. 감춤은 단순히 비밀을 지키는 행위가 아니다. 그것은 그 사람의 도덕적 우선순위를 보여준다. 탈무드는 이렇게 말한다. 진실은 감추는 자의 마음에서 빛난다. 타인의 아픔을 감싸는 이는 따뜻한 동반자다. 그러나 자신의 약점을 숨기기 위해 남을 희생시키는 이는 신뢰를 잃는다. 사람을 만났을 때 그가 무엇을 감추는지, 그 감춤이 연민에서 오는지, 이기심에서 오는지 살펴보라. 그 속에서 그의 진짜 가치관이 드러난다. 사람은 드러내는 것으로 자신의 본질을 말한다. 어떤 이는 지식을 과시하고 어떤 이는 물질적 성취를 자랑한다. 그러나 진정 귀한 이는 자랑하지 않는다. 그들의 겸손 속에서 빛이 저절로 드러난다. 노자는 말했다. 참된 지혜는 말이 아니라 태도에 있다. 나눔을 중시하는 이는 허풍 대신 평온을 남긴다. 그런 사람 곁에서는 작은 위로도 깊은 울림이 된다. 드러냄은 과시가 아니라 조용한 영향력이다. 예를 들어 자신의 성취를 떠벌리는 이는 순간의 주목을 얻을지 몰라도 오래도록 신뢰받기 어렵다. 반면 조용히 타인을 돕고 자신의 공을 내세우지 않는 이는 자연스럽게 존경을 받는다. 공자는 말했다. 군자는 말하지 않아도 그 덕이 드러난다. 지혜는 과시하는 말에서 나오지 않고 행동과 태도에서 스며 나온다. 누군가의 드러냄을 보면 그의 삶의 중심이 어디에 있는지 알 수 있다. 물질이나 명예를 자랑하는 이는 외적인 것에 얽매여 있고 나눔과 겸손을 드러내는 이는 내면의 풍요를 지녔다. 사람을 만났을 때 그가 무엇을 드러내는지, 그 드러냄이 허영인지 진심인지 살펴보라. 삶은 고난의 연속이다. 고통을 견디는 방식은 사람의 마음의 무게를 보여준다. 어려움 속에서도 품위를 지키는 이는 진정한 강자다. 작은 시련에도 남을 탓하는 이는 마음의 여유가 부족하다. 고난은 사람을 시험하고 인내는 사람을 완성한다. 고난 속에서 감사와 희망을 찾는 이는 복이 머무는 사람이다. 인내는 단순히 참는 것이 아니라 내면의 성장을 위한 발판이다. 예를 들어 직장에서 연이은 좌절을 겪으며 포기하지 않고 묵묵히 나아가는 이는 강한 의지를 지녔다. 반면 작은 실패에도 좌절하며 책임을 전가하는 이는 쉽게 흔들린다. 탈무드는 말한다. 고통을 품은 이는 더 큰 사랑을 품는다. 고난은 사람을 단련시키고 그 과정에서 진정한 품격이 드러난다. 누군가의 인내를 보면 그의 삶의 깊이와 단단함을 알 수 있다. 어려움 속에서도 미소를 잃지 않는 이는 곁에 두고 싶은 사람이다. 견딤은 단순한 고통의 수용이 아니라 삶의 의미를 찾아가는 여정이다. 사람을 알아보는 5가지 지혜. 웃음, 분노, 감춤, 드러냄, 인내는 내면을 읽는 거울이다. 그러나 이 지혜를 실천하고 사람과 사람을 이어주는 가장 강력한 도구는
바로 말이다. 말은 마음을 열고 진심을 전달하며 관계를 맺거나 끊는 열쇠다. 웃음으로 공감을 나누고 분노를 다스리며 감춘 것을 존중하고 드러냄을 겸손히 하며 인내를 위로하는 데 말은 필수적이다. 책은 담은 말한다. 말 한마디가 천년의 인연을 맺는다. 그러니 사람을 알아보는 눈만큼 말을 다루는 지혜도 필수적이다. 말은 단순한 소리가 아니라 사람의 품격과 진심을 비추는 거울이다. 말은 많을수록 가벼워진다. 깊은 강물이 조용히 흐르듯 지혜로운 이는 불필요한 말을 줄이고 행동으로 신뢰를 쌓는다. 노자는 말했다. 말이 적은 자는 마음이 깊다. 예를 들어 동료의 실수를 비판하기보다 조용히 격려하는 말 한마디는 신뢰를 쌓는다. 말이 많으면 실수가 따르고 불필요한 말은 관계를 해친다. 경청은 소통의 시작이며 신뢰의 첫걸음이다. 사람을 알아보는 지혜를 실천하려면 먼저 귀를 열고 입을 다물어야 한다. 부드러운 말은 마음을 움직인다. 거친 말은 꽃을 떨어뜨리고 따뜻한 말은 상처를 치유한다. 탈무드는 말한다. 부드러운 말은 뼈를 녹이고 거친 말은 심장을 얼린다. 친구의 실패에 위로의 말을 건네는 이는 관계를 돈독히 하지만 비판으로 상처를 주는 이는 멀어진다. 말은 칼과 같아 잘 쓰면 위로가 되고 함부로 쓰면 상처가 된다. 사람을 알아보는 과정에서 부드러운 말은 그들의 진심을 열고 신뢰를 깊게 한다. 말은 그 사람의 인격을 드러낸다. 진실한 사람은 신뢰를 주는 말을 하고 신중한 사람은 함부로 말하지 않으며 배려 깊은 사람은 타인을 상처 주지 않는다. 공자는 말했다. 말 한마디가 천냥 빚을 갚는다. 한 번 내뱉은 말은 주워 담을 수 없고 그 말이 사람의 운명을 바꿀 수도 있다. 사람을 알아보는 지혜는 말을 통해 완성된다. 웃음과 분노를 이해한 후 이를 신중한 말로 표현할 때 진정한 인연이 만들어진다. 예를 들어 직장에서 동료의 노력을 인정하는 한마디는 팀의 신뢰를 쌓지만 경솔한 비판은 갈등을 낳는다. 말을 하기 전 그것이 필요한지, 상처를 주지 않을지, 후회하지 않을지 한 번 더 생각하라. 신중한 말은 인생을 부드럽게 하고 따뜻한 말은 관계를 돈독히 하며 침묵의 지혜는 불필요한 갈등을 막는다. 사람을 알아보는 5가지 지혜와 말의 힘은 단순한 도구가 아니다. 그것은 우리의 삶을 더 깊고 풍요롭게 만드는 나침반이다. 웃음으로 진심을 보고 분노로 가치를 읽으며 감춤과 드러냄으로 마음을 헤아리고 인내로 깊이를 가늠하라. 그리고 그 모든 것을 신중하고 따뜻한 말로 엮어라. 이 지혜는 타인을 이해하는 데서 끝나지 않는다. 그것은 우리 자신을 성찰하고 더 나은 사람으로 성장하는 길이다. 행복은 타인의 마음을 얻는 데 있다. 그러나 진정한 행복은 타인과 함께하며 자신을 잃지 않는 데 있다. 오늘 당신의 말 한마디가 누군가의 마음에 어떤 씨앗을 심을지 생각하라. 친구의 작은 기쁨에 미소 짓고 동료의 어려움에 위로를 건네며 고난 속에서도 희망을 잃지 않는 말로 세상을 채워라. 좋은 사람은 좋은 인연을 끌어당긴다. 사람을 알아보는 지혜는 단순히 타인을 선택하는 기술이 아니라 우리 삶을 더 따뜻하고 의미 있게 만드는 예술이다. 이 지혜를 마음에 새기고 말로써 진심을 전하며 더 깊은 인연을 만들어가라. 당신의 눈과 말은 세상을 바꾸는 힘이 있다. 그러니 지금
마음의 문을 열고 그 힘을 세상에 펼쳐보자. 때를 알고 침묵할 줄 아는 사람. 똑똑한 사람은 많지만 지혜로운 사람은 드물다. 지식이 넘쳐도 고요히 머무는 이는 얼마 없다. 세상은 늘 자신을 드러내라고 재촉하지만 진정한 지혜는 언제 말하고 언제 침묵할지 아는 데 있다. 현명한 이는 재능을 함부로 드러내지 않는다. 때와 장소를 헤아려 적절한 순간에만 힘을 내보인다. 얄팍한 재주를 과시하며 요란을 떨지 않고 정말 중요한 때에만 빛을 발한다. 반면 조금 아는 사람은 가만히 있지 못한다. 자신의 지식을 과시하려 말하지 않아도 되는 순간에 끼어들고 나서지 않아도 되는 자리에 나선다. 그런 말과 행동은 허세로 보이고 결국 신뢰를 잃는다. 침묵은 때로 가장 강한 언어다. 내가 무엇을 아는지, 무엇을 할 수 있는지 굳이 말하지 않아도 그 깊이는 조용히 전해진다. 함부로 나서지 않는 사람은 오히려 더 주목받는다. 그의 고요함은 허세로 가득한 세상에서 유난히 돋보이기 때문이다. 세상은 보여주기를 강요하지만 섣불리 실력을 드러내면 진짜 가치를 감추게 된다. 과장된 실력은 오래가지 못하고 결국 빛을 잃는다. 또한 경솔한 행동은 스스로 화를 부른다. 감정에 휘둘리는 사람은 말을 통제하지 못하고 행동에서 균형을 잃는다. 고요한 사람은 자신을 다스릴 줄 아는 사람이다. 강한 이는 싸우지 않고 이기고 지혜로운 이는 드러내지 않고 존경받는다. 그들의 힘은 말수가 적은 데서 눈에 띄지 않는 태도에서 나온다. 지혜는 머리에서 나오는 것이 아니라 머무르는 태도와 침묵의 깊이에서 자란다. 그 침묵은 어떤 말보다 큰 울림을 준다. 말을 해야 인정받는다고 생각하기 쉽다. 하지만 때로는 말을 참아야 인정받는다. 삶의 조용한 기술이 말의 기술보다 중요하다. 세상이 말을 재촉해도 말이 많아질수록 사람들은 듣지 않는다. 진짜 깊은 말은 침묵 끝에서 나온다. 때와 장소를 알고 침묵할 줄 아는 자, 그 사람이야말로 진정 지혜로운 사람이다. 진짜 친구는 꾸짖는다. 진정한 친구는 달콤한 말로 감싸는 자가 아니다. 아첨은 귀를 즐겁게 하지만 마음을 해친다. 친구의 결점을 보고도 침묵하는 것은 우정의 의무를 저버리는 일이다. 진짜 친구는 잘못을 지적하고 따끔한 충고로 서로를 바로잡는다. 그런 이는 단순한 친구가 아니라 삶의 스승이자 참된 벗이다. 아첨하는 자는 곁에 두어서는 안 된다. 그들의 부드러운 말은 듣기 좋지만 신의를 갉아먹는다. 괜한 시비로 원망을 사는 것은 어리석은 행동이다. 상대의 기분을 맞추는 처세가 때로 필요할 수 있지만 신의가 바탕인 관계에서는 진심이 우선이다. 진심은 때로 날카롭고 아프지만 그 아픔이 사람을 성장시킨다. 친구는 서로의 거울이어야 한다. 잘못을 감추고 좋은 말만 늘어놓으면 관계는 얕고 허울 뿐이다. 진정한 우정은 평소에 진심으로 책망하고 꾸짖는 데서 나온다. 그런 사람은 너를 더 나은 사람으로 만들기 위해 잘못을 외면하지 않는다. 그의 말은 상처가 될 수 있지만 그 상처는 너를 더 단단하게 만든다. 아첨은 순간의 기쁨을 주지만 결국 너를 망친다. 친구의 잘못을 말하지 않는 것은 그를 배신하는 것과 다름없다. 진정한 친구는 너를 위해 용기를 낸다. 그는 너의 잘못을 지적하며 더 나은 길로 이끌려 한다.
그의 말은 달콤하지 않지만 그 안에 담긴 진심이 너를 지켜준다. 세상에는 두 종류의 사람이 있다. 진실을 말하는 사람과 거짓으로 기쁘게 하려는 사람. 전자는 너를 아끼기에 엄격하고 후자는 너를 이용하려 달콤하다. 진정한 친구는 엄격함 속에서 너를 사랑한다. 그의 꾸짖음은 너를 해치려는 것이 아니라 너를 살리려는 마음이다. 친구의 결점을 지적하는 일은 쉽지 않다. 그것은 용기와 신의를 필요로 한다. 하지만 그 용기를 낼 때 관계는 더 깊어지고 신뢰는 더 단단해진다. 아첨과 침묵으로 가득한 관계는 결국 무너진다. 왜냐하면 그 안에는 진심이 없기 때문이다. 진정한 친구는 너의 잘못을 말해준다. 그는 아픈 말을 마다하지 않는다. 그런 친구가 곁에 있다면 그는 너의 인생에서 가장 귀한 스승이다. 그의 꾸짖음을 받아들이고 그를 통해 성장하라. 서로를 바로잡는 관계야말로 진정한 우정이다. 겸손은 성장을 부른다. 겸손은 단순한 예의가 아니다. 그것은 성장의 문이자 사람을 깊게 만드는 힘이다. 양쯔강과 황하가 큰 강이 된 것은 작은 물줄기를 마다하지 않았기 때문이다. 작은 비판과 사소한 충고를 기꺼이 받아들이는 태도가 사람을 크게 만든다. 겸손한 이는 타인의 장점을 흡수하며 끊임없이 자신을 갈고 닦는다. 세상에서 가장 뛰어난 사람도 이 넓은 세상에 비하면 보잘것없다. 자신을 높이 세우면 시야가 좁아지고 배움의 문이 닫힌다. 반대로 낮은 자세로 세상을 바라보는 이는 더 많은 것을 보고 더 깊이 배운다. 겸손은 자신을 비우는 데서 시작된다. 내 안이 자아로 가득 차 있다면 새로운 지혜를 담을 공간이 없다. 작은 비판이라도 귀 기울이는 사람은 약점을 보완하며 나아간다. 비판을 거부하고 자존심만 내세우는 이는 제자리에 머문다. 겸손한 이는 비판을 두려워하지 않는다. 그는 비판을 재앙이 아닌 자신을 단련할 기회로 여긴다. 그렇게 그는 날마다 더 나은 사람이 된다. 자신을 비우는 것은 약함이 아니라 강함의 시작이다. 자아로 가득 찬 사람은 타인을 받아들일 여유가 없다. 그는 작은 말에도 예민하고 쉽게 상처받는다. 하지만 자신을 비운 사람은 흔들리지 않는다. 그는 비판으로 배우고 충고로 성장하며 세상과 조화를 이룬다. 겸손은 마음을 열고 세상을 받아들이는 태도다. 내가 아는 것이 전부가 아님을 인정할 때 더 큰 지혜가 들어온다. 낮은 자세로 정진하는 자가 가장 멀리 나아간다. 겸손한 이는 자신을 낮추는 대신 가능성을 끝없이 넓힌다. 세상은 더 크고 위대해지라고 부추긴다. 하지만 진정한 위대함은 높이 올라가는 데 있지 않다. 그것은 낮은 곳에서 타인의 작은 말에도 귀 기울이는 데 있다. 겸손한 사람은 결코 작지 않다. 그는 세상 모든 것을 품을 수 있는 큰 그릇이다. 말 많은 사람은 덕이 없다. 말은 마음의 거울이다. 하지만 말이 많아질수록 그 마음의 깊이는 얕아진다. 의미 없는 논쟁은 이겨도 손해이고 자랑은 소인의 표적이 된다. 진정한 덕을 가진 이는 말을 아끼고 행동으로 자신의 가치를 드러낸다. 논쟁은 자존심의 싸움에 불과하다. 말싸움에 빠지면 누구나 고집을 부리게 된다. 이겨도 기쁨은 없고 지면 기분이 나쁘며
심지어 친구까지 잃는다. 논쟁에서 얻을 수 있는 것은 아무것도 없다. 논쟁하고 싶을 때 두 가지를 기억해야 한다. 첫째, 논쟁은 이겨도 의미가 없다는 것. 둘째, 그것은 상대의 자존심을 짓밟는 일일 뿐이라는 것. 말을 아끼는 사람은 관계를 지킨다. 말이 많아질수록 실수는 늘어나고 오해는 커진다. 지혜로운 이는 불필요한 말로 분란을 일으키지 않는다. 그는 때를 기다려 필요한 순간에만 필요한 말을 한다. 그런 말은 무게가 있고 사람들의 마음에 깊이 남는다. 자랑은 소인의 특징이다. 자신을 과시하려 안달하는 사람은 타인의 질투와 원망을 부른다. 지혜로운 이는 빛을 감추고 겸손함을 보인다. 자랑하지 않는 이는 자신의 가치를 낮추는 것이 아니다. 오히려 그는 자신의 가치를 더 깊이 지킨다. 세상에는 소인이 많다. 겸손하지 않으면 그들의 질투는 칼이 되어 돌아온다. 말 많은 사람은 덕을 잃는다. 말은 행동보다 쉽지만 그만큼 허망하다. 진정한 덕은 말로 증명되지 않는다. 그것은 조용한 행동과 꾸준한 실천으로 드러난다. 말을 줄이고 행동을 늘릴 때 사람은 비로소 신뢰를 얻는다. 논쟁과 자랑은 마음을 어지럽히고 관계를 망친다. 지혜로운 이는 이를 알기에 침묵을 선택한다. 그의 침묵은 단순한 조용함이 아니다. 그것은 덕을 지키고 관계를 살리는 선택이다. 말을 아낄 줄 아는 자, 그 사람이야말로 진정한 덕을 가진 사람이다. 사람을 가려야 상처받지 않는다. 인간관계에서 가장 중요한 기술 중 하나는 사람을 가리는 안목이다. 모든 사람과 가까워질 필요는 없다. 특히 소인배와 얽히면 상처받는 것은 자신이다. 군자와 소인은 마음의 그릇이 다르다. 군자는 감정을 다스리며 의를 지키지만 소인은 원한을 품고 분란을 일으킨다. 소인배는 가까이 할수록 괴롭다. 그들은 작은 이익에 눈이 멀어 신의를 저버리고 사소한 일에도 앙심을 품는다. 이런 사람들과 얽히면 관계는 점점 독이 된다. 그래서 현명한 이는 소인배와 친구가 되지 않더라도 그들을 대처하고 피할 줄 안다. 적을 만들더라도 소인배와의 갈등이 군자와의 갈등보다 훨씬 위험하다. 군자는 큰 마음으로 잘못을 덮지만 소인은 옹졸함으로 평생 괴롭힘을 이어간다. 사람을 가리는 것은 냉정함이 아니라 지혜다. 세상에는 다양한 사람이 있지만 모두가 너의 선의를 이해하지는 않는다. 소인배는 너의 호의를 이용하거나 너의 약점을 공격할 수 있다. 그들과 얽히지 않으려면 그들의 언행을 잘 살펴야 한다. 눈동자는 마음을 감추지 못한다. 맑은 눈은 바른 마음을, 흐린 눈은 그릇된 의도를 드러낸다. 현명한 이는 사람을 볼 때 말과 행동을 함께 살핀다. 겉으로 그럴듯한 말은 쉽게 믿지 않고 그 사람의 본성을 관찰한다. 소인배는 달콤한 말로 다가오지만 그 속에는 이기심이 숨어 있다. 그런 사람과 얽히면 결국 상처받는 것은 너 자신이다. 사람을 가리는 것은 자신을 지키는 일이다. 모두를 포용하려다 보면 오히려 독이 되는 관계에 얽히기 쉽다. 지혜로운 사람은 누구와 마음을 나누고 누구를 멀리할지 안다. 그렇게 자신을 보호하면서도 진정한 관계를 키워간다. 사람을 가릴 줄 아는 자, 그 사람이야말로 상처받지 않고 세상을 살아가는 사람이다.
자신을 바로 보라. 인간관계는 거울과 같다. 내가 세상을 대하는 태도가 곧 세상이 나를 대하는 방식으로 돌아온다. 사랑이 통하지 않는다면 내 사랑의 깊이를 먼저 돌아봐야 한다. 다른 일을 다스리려 해도 뜻대로 되지 않는다면 내 지혜가 부족한 것은 아닌지 반성해야 한다. 예를 갖추어 사람을 대했는데도 답례가 없다면 내 공경하는 마음이 진실했는지 살펴야 한다. 모든 일에서 바라는 결과를 얻지 못한다면 원인을 밖에서 찾기보다 먼저 내 안을 들여다봐야 한다. 스스로 바르게 서야 세상도 나를 향해 바르게 온다. 내가 먼저 자신을 업신여기면 남도 나를 업신여긴다. 집안이 무너지는 것도 나라가 망하는 것도 결국 스스로 무너뜨린 결과다. 자신을 해치는 자와는 말하지 말고 자신을 버리는 자와는 함께 일하지 말아야 한다. 선을 행하면 선이 돌아오고 악을 행하면 악이 돌아온다. 내 언행은 그대로 나에게 되돌아온다. 남의 흠을 말하면 원망이 쌓이고 그 원망은 결국 나를 괴롭힌다. 그러니 남의 좋지 않은 점을 함부로 입에 올리지 말아야 한다. 말은 쉽게 내뱉지만 그 책임은 무겁다. 자신을 바로 보는 사람은 스승을 귀히 여긴다. 내 잘못을 지적해주는 이는 나를 성장시키는 스승이고 내 옳음을 찾아주는 이는 진정한 것이다. 하지만 아첨으로 다가오는 이는 나를 해치는 적이다. 현명한 사람은 이런 차이를 안다. 그는 잘못을 바로 잡아주는 이를 존경하고 진심 어린 벗을 가까이하며 아첨하는 이를 멀리한다. 자신을 바로 보는 것은 쉬운 일이 아니다. 하지만 그 어려움을 마주할 때 비로소 세상과 조화를 이루며 살아갈 수 있다. 내가 바르면 천하가 나에게로 돌아온다. 스스로를 다스리고 진심으로 사람을 대할 때 관계는 저절로 맑아진다. 자신을 바로 보는 자, 그 사람이야말로 세상을 바꾸는 사람이다. 말은 인격의 거울이다. 말은 마음의 창이다. 그것은 사람의 내면을 그대로 비추고 인격의 깊이를 드러낸다. 간사한 말은 사람을 갈라놓고 편파적인 말은 마음을 가리며 변명하는 말은 궁지에 몰린 약함을 보여준다. 말 한마디가 관계를 망치고 신뢰를 무너뜨릴 수 있다. 그러니 입에서 나오는 말은 늘 신중해야 한다. 말은 쉽게 내뱉지만 그 파장은 오래간다. 남의 흠을 함부로 말하면 원망이 쌓이고 그 원망은 결국 자신에게 돌아온다. 허언은 순간의 이익을 줄지 모르지만 결국 신의를 잃게 한다. 말을 늘어놓는 이는 함정에 빠지기 쉽고 아첨하는 이는 이간질로 사람을 멀어지게 한다. 반면 진실한 말은 마음을 이어주고 신뢰를 쌓는다. 현명한 사람은 귀를 열고 말을 아낀다. 그는 듣는 데 힘쓰고 판단하는 데 신중하다. 해야 할 말과 하지 말아야 할 말을 가리고 적절한 때에 적절한 말을 건넨다. 그런 사람은 말로 사람을 다치게 하지 않고 오히려 마음을 움직인다. 듣고 말하는 능력, 이것이 바로 동양의 지혜가 뿌리내린 것이다. 말은 행동과 함께할 때 빛난다. 입으로만 떠드는 사람은 결국 믿음을 잃는다. 하지만 말과 행동이 일치하는 사람은 그 말에 힘이 실린다. 그의 말은 가볍지 않고 사람들의 마음에 깊이 새겨진다. 말이 인격의 거울이라면 그 거울을 맑게 유지하려면 진심과 신의가 바탕이 되어야 한다. 말을 다스리는 것은 자신을 다스리는 일이다. 쉽게 내뱉는 말은
책임을 잊게 하지만 신중한 말은 관계를 지킨다. 현명한 사람은 말로 세상을 바꾸고 어리석은 사람은 말로 스스로를 망친다. 말을 조심히 하는 자, 그 사람이야말로 인격을 지키고 세상을 맑게 하는 사람이다. 배움은 실천에서 완성된다. 배움의 가치는 알매 있지 않고 행함에 있다. 지식은 쌓는 것으로 끝나지 않는다. 그것을 삶에 녹여내야 비로소 의미가 생긴다. 천리를 가려면 한 걸음부터 시작해야 하듯 큰 성취는 작은 실천이 모여 이루어진다. 자만은 배움의 적이다. 스스로 안다고 여기는 사람은 더 이상 앞으로 나아가지 못한다. 자만심은 마음을 의기양양하게 만들지만 결국 정체와 퇴보로 이끈다. 진정한 배움은 자신을 낮추고 끊임없이 갈고 닦는 데서 나온다. 스승의 가르침을 가까이 하고 학문의 방해가 되는 것을 멀리해야 한다. 배움은 실천으로 완성된다. 듣는 것보다 보는 것이, 보는 것보다 아는 것이, 아는 것보다 행하는 것이 더 낫다. 알고만 있다면 그것은 반쪽짜리 배움이다. 실천하지 않는 지식은 귀에 들어왔다가 입으로 나가는 소인배의 학문과 다를 바 없다. 진정한 공부는 자신을 깎고 덕을 쌓는 일이다. 성공은 준비된 자에게 온다. 칼로 썩은 나무를 자르다 멈추면 아무것도 이루지 못하지만 멈추지 않으면 단단한 돌도 자를 수 있다. 인생의 도전은 중간에 포기하지 않는 데 달렸다. 작은 실천을 쌓아가며 꾸준히 나아가는 자가 결국 큰 뜻을 이룬다. 배움의 궁극적인 목적은 더 나은 삶을 사는 데 있다. 지식을 쌓는 것은 도구일 뿐, 그것을 어떻게 쓰느냐가 중요하다. 현명한 사람은 배운 것을 삶에 적용해 세상을 맑게 한다. 그는 학문으로 자신을 높이려 하지 않고 실천으로 덕을 쌓는다. 배움을 행동으로 옮기는 자, 그 사람이야말로 진정한 군자다.